นี้มาย่างตลาดปลาที่ชูชิกิ มื้อนี้เป็นวันเกิดมาดามเพิร์ดนะคะ สามีก็ตามใจว่าอยากพามาย่างเล่นตลาดปลานะคะ หากินปลาดิบนะคะ แต่ว่าลูกๆกับสามีเพิ่นบ่กินนะคะ มื้อนี้มาดามเพิร์ดเจอแล้วนะคะ ร้านนี้นะคะ เข้าไปกินผู้เดียวชิลๆเลยนะคะ สามีกับลูกพากันย่างไปกินร้านอื่นนะคะ สามีว่ามื้อนี้ฉันให้เธอตามใจนะคะ อยากเฮ็ดหยังก็เฮ็ด อยากกินหยังก็กินนะคะ มาดามเพิร์ดนี่เป็นคนมักมองผู้หญิงเก่งนะคะ เวลาผู้หญิงเก่งหรือว่าผู้หญิงสวย หรือว่าเขาประสบความสำเร็จนะคะ มักมองเขานะคะ เป็นตัวอย่างนะคะ ว่าเฮ็ดจั่งใดเขาคือเก่ง เฮ็ดจั่งใดเขาถึงประสบความสำเร็จนะคะ แต่ว่าเบิ่งไว้เป็นแนวทางล่ะค่ะ เฮาก็มักเบิ่งคนเก่งๆนะคะ เพื่อนำมาใช้กับชีวิตของเฮานี่ล่ะค่ะ บางคนผู้หญิงเก่งก็อีโก้ค่อนข้างที่จะสูงนะคะ อยู่กับคู่ครองก็ค่อนข้างที่จะลำบากแหน่จักหน่อยนะคะ เพราะว่าถ้าอีโก้สูงต่ออีโก้สูงนะคะ มันจะบ่ค่อยลงรอยกันปานใดนะคะ บางเทื่อนะคะ ผู้หญิงที่หาเงินเก่ง ทำงานเก่ง ก็คิดว่าเจ้าของเก่งเอาตัวรอดนะคะ บางคนก็บ่ค่อยสนใจแล้วก็เอาใจสามีนะคะ แต่ว่าคือจั่งว่าล่ะค่ะ ชีวิตคู่นะคะ ทุกคน ต่างคนต่างอีโก้สูงก็อยู่นำกันบ่ได้ อยู่นำกันลำบากแล้วก็ไปกันบ่รอดนะคะ มาดามเพิร์ดมานั่งคิดวิเคราะห์เบิ่งนะคะ ว่าผู้หญิงหลายๆคนที่ว่าเก่งๆแล้วก็ประสบความสำเร็จในหน้าที่การงานนะคะ เป็นหยังบางคนนะคะ เขาถึงบ่ประสบความสำเร็จในชีวิตคู่นะคะ มาดามเพิร์ดคิดว่าเขาเอาตัวรอดเก่งนะคะ บ่มีผู้ชายก็สามารถอยู่ได้นะคะ ว่าแต่มีเงินมีงานแล้วก็ใช้ความสามารถของเจ้าของนะคะ ฉันสวย ฉันรวย ฉันเลือกได้ ฉันมีเงิน ฉันอยากเฮ็ดหยังก็เฮ็ด ฉันอยากกินหยังก็กิน ฉันอยากไปไสก็ไปนะคะ ค่อนข้างที่จะบ่ค่อยเอาใจสามีนะคะ มนุษย์ธรรมชาติผู้ชายนั่นล่ะค่ะ ทุกคนต้องการภรรยาหรือว่าคู่ชีวิตของเจ้าของเอาใจตามใจ บ่ว่าสิเก่งมาจากใดนะคะ เจอลูกอ่อนของเมีย เจอลูกอ่อนของภรรยาก็อยู่หมัดทุกรายล่ะค่ะ แต่ว่าก็คือจั่งว่าล่ะค่ะ ตามที่บอกว่าบางคนก็อยากมีชีวิตอิสระนะคะ แต่ว่าบางคนนะคะ ถ้าสมมุติว่ารอแต่สามีซัพพอร์ตนะคะ บ่ทำการทำงานนะคะ มันก็จะมีเงื่อนไข เงื่อนไขก็คือว่า เฮาขอเงินเขาใช้นี่ เฮาต้องรอตลอดนะคะ รอหยังวะติ รอเงิน รอทุกอย่างในชีวิตนะคะ บ่สามารถที่สิมีการตัดสินใจเองได้นะคะ ขาดความเป็นเจ้าของ บ่มีความอินดิเพนเดนต์ในการใช้ชีวิต หรือว่าการตัดสินใจอิหยังก็ตามนะคะ บางเทื่อนะคะ เฮาก็อยากเป็นผู้หญิงเก่ง แล้วก็หาเงินเก่งนะคะ แต่ว่าคนเฮามันบ่คือกันนะคะ บางคนบอกว่าเจ้าก็ต้องพยายามให้มากกว่านี้นะคะ พัฒนาเจ้าของ มองเจ้าของนะคะ แล้วก็คนเก่งเขาเป็นแบบใดนะคะ ใช่ว่าคนเก่งนะคะ จะประสบความสำเร็จเสมอไป เรื่องของคู่ครองนี่ล่ะค่ะ ชีวิตนะคะ มันบ่มีผู้ใดเพอร์เฟกต์นะคะ บางคนอาจจะเก่งทุกด้านนะคะ แต่ว่าก็บ่ประสบความสำเร็จในเรื่องความรักก็มีนะคะ บางคนนะคะ ประสบความสำเร็จในด้านความรักก็อาจจะอยู่ในกฎเงื่อนไขของครอบครัว หรือว่าความสัมพันธ์ระหว่างสองคนนะคะ ชีวิตเลือกได้บ่ เลือกบ่ได้ดอกค่ะ แค่ว่าใช้ชีวิตจั่งใดให้เจ้าของมีความสุข แล้วก็บ่เดือดร้อนคนอื่นก็แค่นั้นล่ะค่ะ